觀眾朋友，大家好，歡迎收看這禮拜个客家新聞雜誌，𠊎係劉怡萍。毋敢知禾係麼个呢？做麼去到新竹縣，滿哪攏識看著禾字个地名。小綯禾、紙寮禾、打磚禾這兜。這兜禾每一個攏係兼山食山，有水源好耕種形成个庄頭。時間久了，產業个供給無了，留落來个係舊地名、地景同傳落來个古。這下，𠊎等就共下來看這兜禾，去尋人同土地共同个生活記憶。 層層疊疊个山肚，有一隻一隻个禾，小綯禾、紙寮禾、陂塘禾這兜，逐隻禾都有人同土地共下過日仔个樣貌。有兜樣仔變了，有兜本本共樣。 客家200零年前來臺時，佢來這開墾个時啦，底背全部係大體係種个相思樹。當初來到這，第一隻想到个係，這相思樹斬來又賣，哦，就做來做這石炭个坑木。 禾同坑都係山林，較長个安做坑，較短个安做禾。這兩種地形就像畚箕，三面係山，一面開口，當合適係人同耕種。 這位呢係六寮坑，麼个安到坑啊？哦，啊有當多禾，坑係這六寮坑，坑係較深，哦，較深，啊歸下頭，落尾呢，頭落來這係安到坑。該禾吼，係這坑肚个脣頭，脣頭有一禾落去个吼，凹陷落去个吼，該樣吼，該係安到禾。 在地人對山林个發展當了解，一一講出新竹縣芎林鄉个六寮坑，大大細細个禾就有幾十隻，禾裡肚有係人。 講个六寮坑哦，該禾哦，該𠊎想怕有兩三十禾哦。但是哦，老輩个哦，恁呢莫講，係講𠊎這帶个族群來講啊，該下背有河頭禾，哦，有田屋禾，有周屋禾，哦，還過了上來這當个有大禾。 像新埔啦、芎林啦、浮橋啦、關西等等，這係因為地形嘛。淺山地區，500公尺以下，兩三百公尺个，這兜較低个，這兜淺山吼。坑沖下過，就會形成這兜客人講禾嘛，吼。所以這兜禾肚係做得，頭擺做得蒔田，做得這兜耕田。 新竹縣芎林鄉六寮坑附近个樹林當多，小綯禾裡肚个桂竹禾同紙寮禾都有桂竹。金銀子這葉仔實有當好个發展。這下分草仔壓忒个石林仔，記錄等手工產業同這方山林共存共榮个歷史。 這位石崙，這位个頭擺，用桂竹仔做金銀子，做廚具个一隻工廠。這位安到餘慶居，頭擺係工寮，專門做金銀子个地方。這隻石崙分佢跳到這位，這無用个。 小綯禾底背，毋係除了係燒炭呢，佢還有另外一隻產業係做紙，做金銀紙个一隻地方。這隻餘慶居哦，係做紙个紙廠。 小綯禾三面都係山，山林資源當豐富。鄉時个桂竹係燒炭這隻業仔當重要个一部分，對地名就看得出，佢係山林來過日仔个方式。 因為芎林來做紙个地方呢，有幾隻位所，紙寮禾、倒吊禾、倒撇牛，還過燒炭禾，還有五指山下个紙寮，總共有六隻地方，係一隻產業聚落。 這看來還無斷水咧，水無斷咧，還係陂塘跡還在。 行入小綯禾，裡肚還有陂塘禾。頭擺係透陂塘水來蔭田，這下水源減少咧，田無耕咧。雖然講地名還在，煞罕得有人記得水識對這行過。頭先𠊎俚落過个地方啊，安到燒炭窩。燒炭窩落來以後呢，一隻大山窩，但是脣頭有當多橫向个山窩、細山窩个。細山窩，𠊎俚這條安到陂塘窩。𠊎俚這頂高有幾隻陂塘，這隻還浸水一歇，頂高還有兩三隻還浸水毋忒个，安到旱陂个。 這係你這入來係燒炭窩，燒炭到底背有三條窩，一隻桶仔窩，還有一隻北窩。這𠊎俚這係陂塘窩，所有个水係到這搭位囤起來，落水囤下來，到這位呢流下去，分所有種水稻，做个生產水稻。 產業無繼續發展過後，燒炭窩就恁仔恬下來幾年，炭窯荒忒了，土地生草打農，就看毋出頭擺這片識有麼个產業，只賰窯門還在該。 這搭仔草濃濃仔係頭擺燒炭个位所，像這片呢就有一隻完整个窯仔，這片就係窯門。頭擺入樹仔對這片入，出炭乜對這片出。 啊，仰般講，佢講佢个炭仔燒哪兜，正做得興忒呢，佢有三隻个圓筒缸恁仔啊，佢个普通个圓筒缸一隻，佢个炭仔有三隻，燒火都該兜燒，開始樹入落去个窯門封起來以後，係擋毋得天个火啊。 細細時就燒火，燒樵嘛，燒樵，因為無山啊，就會撿樵。撿樵大家會上撿个燥樵，該樹下頭，啊就挖下來，哦，對向个包會破樵下來，破久个時間就會發現到，這樹頭啊破開時，該絲無共樣，有个轉絲个，有花紋个，慢慢就上有變化个，所以講，這就做得東西个。 這幾年仔，地方項成立木藝教室，用剪下來、倒下來个樹料仔來創作，同土地个另外一種想法傳下去。 芎林這片佢算郊區，所以佢个樹仔當多。啊，其實叫這工作坊這附近就當多樹仔，都愛做修剪啦。啊，修剪下樹仔就會因為看到，可能佢都愛做凳仔腳啊，或做其他个東西，或做曬衫个架仔啊，該兜啊。 其實竹東本來是林業大鎮，它曾經是全台灣最大的、第一大的鄉鎮，就是因為林業哈。那竹東甚至還有很多的，之前還有酒店，然後還有電影院哈，所以非常的繁華。 燒炭窩个發展，對原旦个火煙轉做記事香。這搭仔雖然無繼續燒炭了，卻加出樹雕課程。大家會在這相互交流，雕刻變做燒炭窩新个樣貌。 其實我們來到這裡已經快10年了，那是因為機緣上我們認識的一個工藝之家曾定儀老師，之後老師也一直很希望能夠有一個點，能夠打造一個工作坊。 新竹縣芎林鄉个打磚窩，會恁仔安名，係因為當地个泥拿來打磚仔當好。清朝末期就有磚廠了，產業盡興該下，當地打磚廠打出來个磚仔，賣到毋赴賣。 這條係芎林鄉个文德路，對這打磚窩口个伯公廟，對這條窩一直入去，頭擺光景盡好个時節，就係有兩間磚廠。 清朝開始，這兜係安到打磚窩咧，嘿。那到該清朝末年个時間，阿公到這兜買一間瓦窯，到這兜咧經營瓦窯。後來𠊎爸爸、𠊎哥哥都跈等到該做瓦窯个事業。後來到民國53年个時節，歸隻社區社會吼，起屋全部都紅磚咧，所以𠊎爸爸就轉型吼，摎該个瓦窯轉變做紅磚為主。 磚廠停忒幾下年過後，有磚廠後代人轉來同這片重新治理，同歸大片个啷哩啷來、草濃濃个所在重新修整。 當初這煙囪剛起个時節吼，底背挖个紅毛泥底背挖當多个烏糖落去，吼，講恁樣形吼，好有韌性啦。所以經過921大地震啊，吼，佢還企等在在到該，吼，這下佢60零歲咧，真的不簡單。𠊎都喊佢煙囪缸爺爺、煙囪缸阿公。 這個地方係𠊎个北埔哦，𠊎个歸个北埔，最尾一個，恁呢，這個煙囪有無？有四角形个恁呢煙囪，最尾一個吼，紅磚个那個產業，啊，這個就係𠊎芎林還有新竹縣最重要的紅磚的產業之一哈。 文獻有記錄，對1861年打磚仔，1927年打紅磚仔，到1984年就無繼續打磚仔了。打磚窩發展這產業仔87年，這下係歷史了。 這係人講个臺灣瓦啦，臺灣頭擺新有个瓦，臺灣瓦，這係𠊎兜親手做个啦。 民國70多年个時節，這就近地方有个刺桐窯个出現，故所以佢這下手工做个窯係拚毋贏人个，故所以佢係收忒，係無做了。 磚廠脣項本旦有一隻囤水用个大陂塘，頭擺過熱了同打磚仔就會偷這片个水來用。下後因為氣候變遷，地景改變，水湳忒了。這片个恁多故事毋多知，毋多知仔，大家就定定仔推貼放忒了。 這隻陂塘毋單淨湳忒當久了，還過頂高其實本旦建了當多泥，生草打弄。徐屋人摎佢修整過後挖開來，還過這幾日仔又落雨，這隻陂塘正恢復了囤水个功能。 這兜啊，有隻陂塘出來，頭過毋欠水啊，佢兜徐屋个人對這兜戴，該落雨个時代，還無問題啊，佢兜用水啊，還過打磚啊，洗摎水啊，都無問題啊。後來𠊎想因為該生態吼變化吼，該氣候變遷啊，正會變講該水流毋忒了，泉水也毋會出來吼。 這隻陂塘荒忒十大零年了，整个又整，正做得繼續囤水。這日落雨了，陂塘又開始囤水了，這方土地正又開始停動起來。 代表芎林這兜做紅磚、紅瓦个產業，吼，這種个歷史吼，非常个重要。所以呢，係招當多个社會師共下來這兜咧，拔草、整理，斬該兜雜樹仔，吼，密密麻麻全部除忒，吼，慢慢慢慢一步一腳印，吼，正慢慢仔整理出來恁樣形。 老古人講，人多好做事，水大好行船。大家齊眾起來，一磚一瓦，打造出一隻分大家停腳个所在。當珍貴个係，磚仔結出來个，毋單淨係建築，乜係相屬个重要功能。 社會師啊，有無共樣个背景啊，吼，佢个專長無共樣。因為像該關西有个師傅吼，佢係專門做泥水个，吼，佢係帶𠊎兜，吼，結一隻竹凳啊，吼，一隻磚，一隻磚，一隻磚恁樣結。啊，也有做鐵工个，也有做木工个，大家盡團結啦。也係客家人吼，分工个精神啊。 𠊎个起儕二三十儕人，真个係慢慢徛，慢慢疊，慢慢疊，疊到靚靚。該片歸隻山攏攏全部係草，這片乜係大家人，逐人來幫草。 這下這搭仔係打磚窩文化園區，有手作體驗、藝術展覽活動，老產業轉做公共用途，乜係細人仔校外教學、來尞个人文化交流个空間。 你們有玩過黏土嗎？有。山上的黏土挖下來呢，在這個工廠呢，就可以做出很多很多的小磚仔來蓋房子哦，是嗎？ 除忒重建地景，規劃產業轉型乜對這起勢，對在地資源出發，打造出融合文化、環境同教育个共學場所。 恁這下做磚，已經其他地方起大還較大个規模，還其實老頭擺个工業，這隻行業係無辦法个。毋過頭擺个歷史先起先起啦，所以係保存該隻環境，還有頭擺芎林个歷史，多少產業个歷史吼，地方个歷史保存起來吼，還係一隻盡好个教育个場所啦。這兜窩个名仔還保留等，看得出頭過人在這過日个背影。火炭無燒忒，磚仔無打忒，毋過人同山林个連結乜識停過。老產業因為新體驗，迎接還較多人重新行兼這方土地。